심장병 말기 폐수종으로 인한 심한 강아지 기침 완화 방법. 박사님, 안녕하세요. 저희 강아지는 말티즈 15살인데요. 기침이 심합니다. 심장병 말기로 폐수종이 와서 기침을 한다고 하네요. 동물병원에서 심장약 타다 먹이고 있는데도 자꾸 기침이 심해져서 마음이 많이 안 좋아요. 병원에서는 심장병이 악화돼 별 방법이 없다면서 마음의 준비를 하라고 하는데 저는 우리 아이가 조금이라도 편안하게 지내다 갔으면 하는 맘뿐입니다. 동물병원에 자꾸 물어보기도 그렇고 또 뭐 답답한 마음에 도움이 될 만한 소리를 기대하기 어려울 것 같아요. 괜히 눈치만 보이고 그래서 인터넷 뒤지다가 우리 펫의 닥터엠 박사님께까지 오게 됐습니다. 상담글 보니까 누구에게나 친절하게 상담해 주시는 것 같고 또 수의학 박사님이시라니까 뭐 조금이라도 도움되는 말씀을 들을 수 있을 것 같아서요. 검색해보니 우리 펫에서 판매하는 강아지 심장 영양제 닥터엠 하트 플래티늄과 호흡기 영양제 닥터엠 아트 골드가 우리 강아지에게 도움이 될 것 같은데 맞나요? 그리고 지금 애가 병원 심장약을 많이 먹다 보니 콩팥 수치가 많이 안 좋은데요. 이런 강아지에게는 신장 영양제 닥터엠 레날이 좋다 하던데 3가지 제품을 같이 복용해도 좋은 건가요? 우리 애는 3가지가 다 필요한 상태인 것 같은데요. 먹고 조금이라도 편안하게 지낼 수 있으면 좋겠는데 박사님의 답변과 조언을 듣고 싶습니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 병원에서 들은 얘기도 있고 또 아이한테서 나타나는 증상이 심하기 때문에 이별이 가까이 다가왔다는 생각을 하시면서도 어떻게든 아이를 조금이라도 편안하게 지내게 해주고 싶은 것이 부모의 마음일 것입니다. 이런 상담을 해드릴 때마다 저도 마음이 무겁지만 제 상담이 조금이라도 도움이 됐으면 하는 바람을 가져봅니다. 말티즈 같은 소형품종 강아지 심장병은 좌심방과 좌심실 사이에 위치해 여닫이 문 역할을 하는 이천판에 문제가 생긴 이천판 폐쇄부 전증이 대부분인데요. 이천판 폐쇄부 전증으로 인해 심장박동 시 혈액이 좌심방에서 좌심실로 이동하는데 문제가 생기면 좌심방에서 폐정맥을 통해 폐로 역류, 폐에 물이 차는 상태인 폐수종을 유발합니다. 그리고 폐수종은 호흡기도 내 분비물을 증가시켜 자극하면서 불편을 초래하기 때문에 강아지가 기침을 하거나 호흡이 곤란한 것입니다. 폐수종으로 기침이 심한 강아지에게는 심장박동 강화로 혈액순환을 개선, 폐에 물이 차는 근본 원인을 완화하면서 폐에 찬 물을 빼주고 호흡기도를 넓혀주며 호흡기도 내 분비물을 제거해줘야 기침을 완화할 수 있습니다. 병원에서 처방하는 심장약은 심장박동을 강화하는 강심제, 폐에 찬 물을 빼주는 이뇨제, 그리고 혈압을 낮추는 혈압약으로 기본 구성되는데요. 현재 심장약을 먹이고 있는데도 강아지 기침이 심하다면 심장병이 상당히 진행돼 약이 잘 듣지 않는 상태일 것입니다. 현 상태에서 강아지가 조금이라도 더 편안하게 지내는데 도움이 될 수 있는 방법은 이뇨제 요량을 늘리거나 다른 종류를 추가해보는 방법인데요. 심장약 장기 사용으로 이미 신장 수치가 높은 상태에서 이뇨제 용량을 늘리거나 추가하는 것은 독약이 될 수 있기 때문에 사용할 수 없는 옵션일 것입니다. 따라서 매우 안전하고 심장약과는 작용기 전이 다른 심장영양제를 사용할 수 있는데요. 닥터엠 하트 플래티늄이 적합한 제품입니다. 심장약과는 다른 방법으로 심장 기능을 정상화하고 문제가 생겨 더 많은 일을 해야 하는 심장에 충분한 에너지를 공급하며 심장세포를 보호하는 것은 물론 민들레잎에 의한 안전한 천연 이뇨작용이 포함된 제품이기 때문입니다. 그리고 호흡기 영양제 닥터엠 RT 골드를 심장 영양제와 함께 먹이시면 좋겠습니다. 호흡기도를 넓게 해주고 자극을 줄여주며 또 호흡기도 내 분비물 배출을 용이하게 하는데 도움이 되는 기능성 성분들로 구성된 제품으로 강아지 기침이나 호흡 곤란의 불편을 빠르게 완화해 줄 수 있기 때문입니다. 또 신장 수치가 높다면 강아지 신장 영양제 닥터엠 레날도 먹이실 필요가 있는데요. 신장세포 보호와 함께 신장에 해가 될 수 있는 물질이 장에서 흡수되는 것을 줄이는데 도움이 되는 제품이기 때문입니다.
닥터앤 시리즈 기능성 영양제는 각각의 강아지 건강에 도움이 되는 매우 안전한 성분들로 구성된 건강식품으로 함께 먹이시는데 아무 문제 없는 제품들이니 안심하고 먹이시기 바랍니다. 모쪼록 닥터앤 시리즈 강아지 기능성 영양제가 조금이라도 더 편안하게 아이가 생을 마감하는데 도움이 되길 바랍니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.